हनुमते नमः। श्री श्री हनुमानष्टोत्तरशतनाम। सीतारे हरिया रावण लंका प्रवेशिल, सुरम्य अशोक बने ताहारे राखिल। सीतार उद्धार तरे वीर हनुमान, राम नाम बोले सेई काननेते जान। बृक्ष शाखा होते देखा पाइया सीतारे, निकटे आसिया माये नमे भक्ति भरे। तारपर राम भक्त बोली जबे परिचय दिल, उभयेर मध्य कत कथाबार्ता हलो। सीता बोले हनुमान बुझिनु सकल, किन्तु सन्देह किछु जागिছে केवल। बल बल हनुमान आमार सदन, अष्टोत्तर शतनाम करिब श्रवण। अष्टोत्तर शतनाम करह प्रकाश, निश्चिंत मनेते थाकी पुराइते आस। हनुमान बोले माता करह श्रवण, अष्टोत्तर शतनाम करिब कीर्तन। मोर शतनाम जेबा करिबे श्रवण, सर्व पाप दुख तार हबे विनाशन। पवनेर पुत्र बोली पवन नंदन, कपीश नामे डाके जत गुणवान। रामदूत बोली नाम राखे विभीषण, अंजना तनय बोली डाके देवगण। केह केह बोले बजरंग महावीर, त्रासे इंद्रजित बोले छिल महावीर। केशरी नंदन नामे डाकेन शंकर, गुणी विद्यावान बोले जतेक चतुर। दिक्पाल नाम दिल समनेर राय, संकट नाशक नामे बोले कपिचय। विघ्न विनाशन नामे डाके अत्रिमुनि, विघ्नराज नाम दिल लक्षण गुणमणि। महाकाय नाम मोरे राखे कात्यायन, नाम मोर प्रियंकर राखे नारायण। रुद्र प्रिय नाम मोर भुवने विदित, सुमुख आमार नाम राखेन संवर्त। वज्रतुंड नाम मोर देन वज्रपाणी, सदा दान नाम मोर बोले रघुमणि। पाश हस्त नाम मोरे दिलेन विधाता, शुभदाता बोली मोरे डाकेन देवता। जोग सिद्धि नाम मोरे बोलेन कपिल, नाम मोर जप सिद्धि बोलेन अनिल। दान सिद्धि नाम राखे आमार जननी, कर्म सिद्धि नामे डाके देव शूलपाणी। काम सिद्धि नाम राखे दत्तात्रेय ऋषि, तप सिद्धि नाम राखे शाण्डिल्य महर्षि। सर्वज्ञ राखिल नाम जनक राजन, स्वस्तिद नाम दिल दक्ष राजन। पुरुषोत्तम नाम दिल ऋषि पुलस्त, कृष्ण पिंगलम नाम राखिल अगस्त। शुद्धात्मा नाम मम दिलेन कर्दम, महामृत्युसुत नाम दिलेन हेजम। सर्वशुभंकर नाम दानिल शंकर, विनायक नाम मोर दिल विद्याधर। ब्रह्मजोग नाम मोरे दिल विश्वामित्र, सुब्रह्मण्य नाम मोर राखिलेन मित्र। महाशक्तिशाली वीर राखिल रावण, सुग्रीव राखिल नाम मारुति सुजन। बानरेरा बोले तादेर हई सेनापति, केह बोले शाखा मृग सुनो महासती। कार्तवीर्यार्जुन बोले अति ज्ञानवान, शैलपति नाम दिल हौ शक्तिमान। शंकर चिल रूपे आमी आकाश बिहारी, इच्छा शक्ति ताई विश्व भ्रमिबारे पारी। दुर्जने स्तम्भिया नाम हইল स्तम्भन, रंगलीला भालोबासी ताई तो रंगन। যোগী ঋষি বলে মোরে ব্রহ্মময় নাম, বিনোদাখ্যাই বিদিত ধরাধাম। সত্যবক্র নাম মোরে দানিলেন মনু, বিনায়ক পুত্র নাম রাখিলেন ভানু। অভীষ্টদায়ক নাম দিল দেবসেনা, চন্দ্রমৌলি নাম মোরে দিলেন উষণা। ঋতম্ভর নাম মোর রাখে পাতঞ্জল, ঋতম দিলেন নাম সপ্তর্ষি মণ্ডল। সত্যম অপর নাম রাখিল পুলহ, সর্বগুণময় নামে ডাকে পিতামহ। ভক্তের পরম গতি বলে রুদ্রদেব, রুদ্রসূত বলি নাম রাখে বিষ্ণুদেব। কপীশ্বর বলি নাম দিলেন শ্রী ভানু, হনু ভঙ্গ হলে নাম রাখিল শ্রী হনু। বিচিত্রা বলিয়া নাম রাখে মা কমলা, সীতা মাতা কহিলেন শিব কণ্ঠমালা।
অমরগণের কাছে ত্রিশক্তিভূষণ। তপস্বী বলিয়া কেহ করে সম্ভাষণ, বীর ধরা বলি নাম রাখিলেন তারা, ঘূর্ণিত লোচন নাম রাখে মুনি দ্বারা। রাজপাত্র বালি নাম অঙ্গদ রাখিল, বালি মহারাজ মোরে খুড়া নাম দিল। কটকের রাজা বলি সুগ্রীব দানিল, রুদ্র সহোদর বলি শ্রীরাম কহিল। বৃত্ত নাম রাখে ধূম্র সুগ্রীবের শালা, সম্পাতি দিল নাম সেই মেঘমালা। মর্কট রাখিল নাম সিংহিকা রাক্ষসী, ত্রাণকর্তা নাম তবে দিল বনবাসী। রামদূত বলি ডাকে হেমা মহাসতী, অনন্ত নাম মোরে দিল উমাবতী। মন্ত্রী জাম্বুবান বলে কুঞ্জর তনয়, বসন্ত বলে যেন পর্বতমলয়। দ্বিতীয় রাহু নাম দিল রাহুবর, দৈবায়ত্ত নাম মোর রাখিল অম্বর। ত্রৈলোক্য বিজয়ী বলি মাতঙ্গ কহিল, মহিয়ান নাম মোরে নাগ কন্যা দিল। আদিমান বলি মোরে ডাকে উর্বশিরা, ২০ দন্ত নাম মোরে দিলেন ত্রিশিরা। বিনোদ আমার নাম বলে ঋষ্যমুখে, সুখময় নাম হেতু সদা থাকি সুখে। অধিরথ নাম দিল দানব যেময়, ত্রিনাথ বলিয়া ডাকে যত পক্ষী চয়। ভুবন মোহন নাম রাখিল মেনকা, বিশ্বরূপ বলি ডাকে অঙ্গদের সখা। প্রারম্ভিক কর্তা নাম রাখেন নলিনী, ভরত দোসর বলে রাম গুণমণি। মহাবলবান বলি ডাকে মুনিগণ, সত্রাজিৎ নাম দিল ঠাকুর লক্ষণ। বানরের দল বলে রাম অনুচর, মৃগাঙ্গ বলিয়া ডাকে যতে খেচর। রাইবার আমাকেই কহেন তাপস, মনে যাহা ভাবি করি তাই তো মানস। দ্বন্দ্বমালী নাম রাখে মালব্য ঠাকুর, ত্রিজটা রাখিল নাম বিলাস বাকুর। দিব্য জ্ঞান এক নামে ডাকে কপিগণ, সন্তারক হয় নাম বাল্মীকির রচন। মহাবাহু নামে ডাকে যতেক মালিনী, ভয় ত্রাতা কহিলেন যতেক হরিণী। সুবিচারক নাম দিল বন্য পশুগণ, মহামন্ত্রী বলি হস্তি দিলেন প্রমাণ। পণ্ডিত বলি আমরে ডাকে সুগ্রীবাদী, মহিম নাম দিলা যত গন্ধর্বাদী। হনুমানের অষ্টোত্তর শতনাম কীর্তন, যেই জন করে সেই পাই দিব্য জ্ঞান। শ্রী শ্রী হনুমানজির অষ্টোত্তর শতনাম কীর্তন সমাপ্ত।